아빠가 도시락을 싸요. 지난주엔 변덕스러운 날씨가 계속됐는데요. 브로콜리, 달걀말이, 냉동 토마토 스파게티, 그 다음에 냉동 고기 완자, 검은 깨. 자, 네 도시락. 지수가 높게 나타나고 있는데요. 어? 브로콜리에 달걀말이, 토마토 스파게티에 고기 완자, 검은 깨, 딩동댕. 짱구는 보지도 않고 어떻게 알았어? 네? 무슨 소리예요? 왕! 찔려. 왕 찔린다고? 맨날 똑같은 반찬이면 솔직히 질리긴 하겠다. 아, 그런 뜻이었어. 그러고 보니 짱구야, 가끔은 아빠가 싸주신 도시락도 한번 먹어보고 싶지 않니? 와! 아빠가 만든 도시락 먹고 싶다! 짱구야. 요즘은 남자들도 요리 많이 한다잖아요. 한번 열심히 만들어 봐요. 안녕하세요, 계장님.